তুই দিন না দাঁড়ায় ঘুমো আছো। হ্যাঁ? আমার টেকা 10 লাখ কই? আমি কিতা জানি? ও কিতা বলছে? আমার টেকা 10 লাখ কই চলছে? এই চুরকাপা, তুই নু কিতা রে? না রে চাচা, ওই দিতে আসলাম। ইবায় কিতা আস্তা দুনিয়ায় তুই আমার ফুসকুনির ভারে দি, কিরে ভাই লাগো? কিরে? এই, উঙ্গা চুরা ফুয়া। কিরে? চুরা ফুয়া, আর তুই আমার ডালাই উঙ্গা কিতা চা? দেখছিলাম কিরে চাচা। এই, চুরা ফুয়া। না। এই, চুরা ফুয়া। এই, চুরা ফুয়া, দেখুন। চুরার ঘরো চুরা, তোরা ভাই কিরে? চুরার ঘরো চুরা। হে আমার পুরি ছাতর যে ছাতে দিও চায়, কিরেও খায়, চুরি কইরা। এ কেষ্টা গাছে বড়ই তার লাগি রাখতো না কিরা? চুরার চুরা, তার দাদাও এক চুর আছিল, বড় চুর আছিল। এ চুর অইতো না কেনে? উঙ্গা ডাকাইত, ডাকাইত তোরে ভাই মুরে। এ, আব্বায় যেতা লাগাইছইন, আব্বারে বাড়িত পাঠাইতাম অইবো, কারণ তাইন শহরো থাকিয়া অভ্যাস নাই, গ্রামো থাকিয়া অভ্যাস সব সময়, তাইন শহরর কুন্তা বুঝইন না। এই কুনানো কিতা, বাথরুম কিতা, ও তাইন ফুসকুনির পারো যাওয়া লাগে তাইনর। বাথরুমও তাইন সেবো পাইন না। অয়, অয়। কছাই, এখন গ্রামর মানুষও এখন মানুষ চালাক অইগেছে, মডার্ন অইগেছে। আর আব্বা যেতে জেলার ওলাগা ওয়ালি রইগেলা, তাইনরে মডার্ন বানাইতে পারলাম না। কছাই। অয়। তুই পারস না নি কুন্তা হিকাইতে? আমি আর কিতা হিকাইতাম, আমিও একটু ফ্যাশন করি করি, আব্বায় আমারে লইয়া যে যেতা কইন। তাইন বুঝইন কিতা, কইবাও তো। তুই তো বেশি করি ফ্যাশন করতে, বুঝতে অইবো, মানে আমি তোর বইন যে, বুঝতে অইবো তো। অয়, তা তো বুঝইন না। বইনে শহরর থাকি কত সুন্দর করি চলাফিরা করি। এখন তুই যদি বাইরে যদি তুই মডার্ন না হস, তাইলে অইবো নি? অয়। এ আফা, আম্মা ভালা আছইন বে? আম্মা একটু স্টাইল করইন। হাছা কথা কইছস। আম্মা অত মডার্ন দেখিয়া লাগি আমরা দুইও ভাই বইন মডার্ন অইছি, বুঝছস নি? আর যুদি আম্মা মডার্ন না অইতা, তে আব্বার লাখান যুদি আম্মাও গাওয়ালি অইতা, তে আর আমরাও দুইও ভাই বইনে গাওয়ালি অইগেলাম অনে। মডার্ন অওয়া লাগলো না অনে, বুঝছস নি? এ আফা, আব্বায় খালি খেটা খেটা করইন। আমি বালা শার্ট প্যান্ট একটা কিনলে তাইন খালি খেটা খেটা করইন। ফ্রেন্ড বন্ধুর লগে চলতাম পারি না ঠিক মতো। আব্বার কথা কইস না, দেখস না নি, আমারে ছাদো উঠবার দেইন না। ছাদো উঠলে বলে কে দেখিলায়, কে কিতা কইলায়, বারে বারে বারো দেইন না। ই আব্বার জ্বালায় আমার আর বালা লাগে না, বুঝছস নি? আমরার আম্মা খালি বালা, বুঝছস নি? আম্মার লাগি ও ওই আম্মা ভালা আছইন, মাঝে মাঝে আমারে 200-300 টেকা দেইন পকেট থাকি আব্বা, চুরি করিয়া। ই বাপ অইছে গিয়া যত তাড়িও, শয়তানর আটি একটা। Hi, darling. Hi. এই তিতকিন্না ফুয়া, ইনো কিতা রে? না চাচা, কুন্তা নাই। এই না চাচা, মারিস কিতা? তুই আমার বাসার সামনে আমার ফুড়ির উঠছে ডালার, তুই বাদে কি? হাই ডার্লিং, ইটা কিতা? এমনিতে দেখছিলাম আর কি। তোর বাড়ি কই? আমার বাড়ি তো ওখানো। কারণ তো অন্য তো নাই। এই, ইটা দেখ নাই কিতা? আরে বা, তোর লাখ বালা রে। আর নাইলে তোর বাড়ি গাইয়া দেখলে নে। দোনাই রাতের বাড়ি দেখতে পাঠাইতে আমি দেখাইছি, নিতে সে মনে রাখতো। বুঝছত নি? হ্যাঁ? দেখরায় নি? বাসা বাড়ি থাকিয়া কিতা করতে দেখরায় নি দিবাইন তোর হালতটা, হ্যাঁ? ইতার যন্ত্রণায় ফুয়া ফুড়ির মানুষ বানাইতাম পারতাম না। কিনা ফুয়া মুতর কোন গেছে না রে? আরো দিন আইস, দেখবে নে। দোনাইর বাড়ি কিতা, বুঝা যাইবে। এই ফুড়ি, এই তুই ইনো কিতা গো? হ্যাঁ? দেখরায় নি? চায়ে বারা খাউরি। হিদিন দৌড়াইলাম এগুরে, লাউ গাছর তলে। এ চুরিও করে, তোর মুখায়ও চায়। আইজ ওই দেখ, গেইটর সামনে আইয়া উঠছে। পাইছি না ফুয়ারে। চুপচাপ লামিয়া। লাম, লাম রে নি। হ্যাঁ? আমি কেনে উবাইলাম করে তো কিতা অইলো? কে কি কুন বায়দি চাইলো না চাইলো, এখন আমি কিতা করতাম? এলে কিতা আমি ছাদর উপরে উঠতাম না নি? ও দিলওয়ার মা! দিলওয়ার মা! কিতা অইছে? দেখরায় নি, বুইড়া আইজো আমার কথা মানছে না। হ্যাঁ? পুরা রাতে তুমি চাই দিতে আর মাথা তুলে রাখো। কিতা অইছে আমার কইতায়? কিতা অইছে এখন জানো না নি? না। হ্যাঁ? ও রাস্তাঘাটে দি ফুয়া ফুড়ি যাইতে পারে না। হ্যাঁ? ফুড়িরে একেবারে মাথা তুলতে তুলতে নষ্ট করবো তুমি। হ্যাঁ? তুমি আমার ফুড়িকে নষ্ট করো। কিতা নষ্ট করছি? তে নষ্ট নাই নি? ফুড়ি কই যাকে খবর অখন যুগ ইলাও। যুগ ইলাও কিতা? ইলাও যুগ। অত ইলা কিতা? তুকানি লাগে না। ফুড়িন্তে কিলা চলবো না চলবো। এর আগে শুনা, নিজে অইছে ডিজিটাল। আমরার মাঝে চিন্তা কাপড় চোপড় ফিনছইন। চেয়ার ফিনছে, ফুড়ি হবে। হ্যাঁ? কেনে, তোমার প্রবলেমটা কি? প্রবলেম নাই। তুমি তো খেত খেত থাকবায়। খেত খেত সারাজীবন খেত থাকবায়। বুঝছো নি? আস্তা দিন এক TV, TV, TV. আমি দেখতাম না নি টিভি। টিভি দেখতায় না নি তে, খেয়ালও রাখতায়, ফুয়া ফুড়ির কেমনে যায়। টিভিও দেখি, নামাজ রোজাও করি, সব তা করি। না, করো না নি তে। তোমার লাগে টেউ টেউ করে খেয়ে কিতা করলো? করো না নি তে। ইতা তো তুকাই না গিয়া। ইতা তুকাই করো না নি তে। ও, ফুবর বাড়ির ফুয়া গুয়াই যাইছে ভাই। বাবা, জানো নি, আম্মায় না খালি আস্তা দিন, আস্তা দিন আর কি, স্টার জলসার জি বাংলা লইয়া আছইন। ও বুল্লা নিছি, কেরা ফিরে কিতা কইলো? হ্যাঁ? জানো তো কইছে, মান মান জি আর গাইয়ে কি যে নাচে তো। হ্যাঁ? আমারে খালি ধরো কিতা লাগি? তোমারে ধরতাম না নি তে। হ্যাঁ? আমি করছি কিতা? তোমারে ধরতাম না নি তে। ফুড়িয়ে এটা ওরা আমি কে দিছি নি? কি কে এইটা এখানে? এটা কিছু একটা খেয়াল আছে? এই, নাম, নাম তো এর লাগি তো কই গো মা, এর তো মিল কইতে কি? না, না, মারছি, মারছি, মুটার মারছি, মার। এখন সিরিয়াল আমার ফুড়িরে। যদি আমার ফুড়িরে ছইবা, তে খবর আছে। অনে ফুড়ির নামে কতটা কইলা। ও কইলাম। অন ফুড়িরে কইলে সিরিলিমু। ও কইলাম। অন ফুড়ির নামে গেছে কি? ভাষা তামাইতায় না। হ্যাঁ? ভাষা তামাইতায় না কইলাম। যদি আমার ফুড়িরে কিচ্ছু কইলা। ও নাম লাম্বা করছো নিজে। নিজে ঠিক হও। নিজে ঠিক হও। বাদে ফুড়িরে ঠিক করবা। এ ফুড়ি, এই! শান্তি পাইছস তো, তোর বাপরে দিয়া গাইল ফুরাইয়া। নাম, আবার তোরে আজকে আমি দেখমু, আয়। নাম, নাম, নাম। দোনাই অত বেয়াদব ফুড়ি একটা জন্মাইছে। কথাবার্তা কিচ্ছু বুঝে। নাম, নাম কইছি। বুঝতেই পারে না, আমি আমার বাপর আদরের ফুড়ি। নাম কইছি, নাম। নামমু গো, ও গো আম্মা, হুনো। আমি পার্লারো যাইমু একটু পরে। আমার পার্লারো টেকা দিও। করতাম কিতা ফুড়িরে, হ্যাঁ? মাই গো, যে ঠান্ডা লাগে, ঠান্ডাও ফালাইছে। বুড়া বেটাটা গেছে কই? একটু শান্তি পাইছে, একটু ঘুমাই। টিভিও দেখতে দেয় না, একটু বারইবার লাগিও দেয় না। খালি খেট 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 করে। মনে কয় তারে, কিতার লাগি যে আমার মা বাপে ওগুর কাছে বিয়া দিছলা। ইস। কেটার কেটার করে, হুনরাম, তুমার কপাল খান বালা। আমার লাখান তো নায় রে যেন পাইছো। হুনো, ইতা কিতা হালত লাগাইছো? পকেটর টেকা নাই, 50 টেকা, 100 টেকা, 200 টেকা। ইতা কিতা? তে কিতা করতাম? হ্যাঁ, কিতা অইছে? ফুয়া ফুরি যে জুয়ান অইছে, ইতা টেকা লাগে না নি? খালি ফুয়া ফুরির লগে খালি কেটের, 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 কেটের। কিতার লাগি যে আমার মা বাপে তুমার কাছে বিয়া দিছলা? আমার কপাল খান বালা, ওখান আরেকবার কইলাম। এরে, টেকা তো তুমি রুজি করো না। আমি জানি কিলা টেকা রুজি করা যায়। ও। বাচ্চা যাইবো না মাইনষের কাছে আত পাতাইতো। কেনে মাইনষের কাছে যাইতো? তে কিতা? তুমি আগে আমরা 20 টেকা, 2 টেকা, 4 আনা, 5 আনা, 6 আনা, উতা দিছইন। তুমি 10টা টেকা দেও না ফুয়াগুতা, ফুয়াগুতার মাঝে চাইলে আমার যে দুঃখ লাগে, ফুরিগুতা কলেজো যাইতো, তাইরেও একটা টেকা দেও না। শুনা মাই দেখো, ও আমার দরজি রে, তুমি তাইন দরজি গেছো। আরে, না, তুমি হুনো, ফুয়া ফুরি কিতা মাইনষের কাছে আত পাতাইতো না কিতা? এ, মাইনষের কাছে আত পাতাইতো কেনে? আমার কিতা আল্লায় কম দিছে নি? ইতা বা বুঝি না, কালকে আমারে জিন্দাবাজার গিয়া ব্যাংকর তনি আমার 10,000 টেকা দিও, আমার দরকার আছে। কিতা করতায় গো? আমার দরকার আছে। ফুয়া ফুরি দিকে খাইয়া ঘুমাইছো নি, নিজে দি টাল অইছি রে। কিতা টাল? আমি যে না ইয়া হামাইছি, ভাত টাত খাওয়ার দরকার আছে না নি? হ্যাঁ? আমার ভাত ভাত লো আছে, গিয়া খাও কি? তুমার মুখে চিল্লা মুখে চিল্লা কইরাম না একদম। বুঝছো নি? আমার ফুরি কিতা খাইছে নি? খাইছে, খাইছে, তুমার ফুরিও খাইছে, ফুয়াও খাইছে। খেটার খেটারটা বন্ধ করিয়া ভাত চাইরটা খাইয়া ঘুমাও ইয়া, আমার আর ভালা লাগে না। রাইত কত অইছে? কালকে আমার 10টার ভিতরে আমার 10,000 টেকা। ফুয়া কই গো? ফুয়া কই? ফুয়া আছে, আইবো। কই দেখে আইতো? হ্যাঁ? ও বুড়িল্লা, ভালা লাগে না। এই, এটা আমি নষ্ট করিস না, যাই। তোর যন্ত্রণা করে বুঝতে পারি না। হ্যাঁ? যা, বুড়া বাড়ি যা। বাড়ি যাই নিবি? বাড়ি যা, বুড়া, বুড়া। হ্যাঁ? বাড়ি যা। কত বড় সাহস, আমার উপর বাড়ি। কিতার লাগি বেটার কাছে বিয়া দিছি না? একটু ঘুমাই আর শান্তি পাইলাম না। ঠান্ডার মাঝে লাগাইছে বেটা খেটার খেটার। হ্যাঁ? এ, ঘুমাই যা, ঘুমাই যা। রাইত দিন অইতো যদি, তো দেখলে নে। দইরা না, গেটির বারা নে বালা তুই আইলাম নে। রাইতটা ফুয়াক গো। অখন তো মাতি না, ফুয়া ফুরি শিয়ান অই গেছে, বুঝছো তুই? ও, ফুয়া ফুরি শিয়ান অইছে দেখি। এর লাগি তো মাতি না তো। কইরাম না। না অইলে আমি এমন অবস্থা করলাম মনে। তোর ভাত, তোর ভাত খাইতাম। ছি, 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 ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তোর ভাত। বাবা, বুড়ি গুতা ঘুমাও, হেই, চাই বারা খাউরি, ইলে খাইলিস না? ইয়াল্লা, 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 ইয়াল্লা। ইগুলো মাতলেও বেজার, হ্যাঁ? কাইল দেখি। ওর ঘুমাই যা, ঘুমাই যা, হাইলে আইতো। ও মাততাম না। তুই কি ঘুমিয়া কইব, ওই তো বাপে আর মা কি জাত গেল? এরে কদম, শীত মাইরা ঘুমাইলা জানে। সালাম তুই আইছো অতখান। পানি আইনা খাইতো আছিল খে। খালি ভাত চাইরটা সালামে দাদি লই যায়নি। পারলে খাও লইয়া, না পারলে নাই। বুঝছো? কিলা যে জীবনটা কাটাইছি তুমারে লইয়া। ঠান্ডা লাগছে। বুঝছো নি? আমার ঠান্ডা লাগছে। আমার ঠান্ডা লাগছে, বুঝতে পারছো? এরে গো, তুমার ঠান্ডা উন্ডা লইয়া থাকো না। উপরে তার কাম করাই দিতাম কইছিলাম। কিতা করতে? আচ্ছা, আমি ইতা বুঝি না, তুমি আমারে 10,000 টেকা কালকে দিও, আমার দরকার আছে। 10,000 দি কিতা করতা? আমার ফুরিরে ফুয়ারে লইয়া মার্কেটো যাইতাম। আমার ফুরির নাই ড্রেস, আমার ফুয়ার নাই জুতা। এরে হুনো, 10টা টেকা দিতাম পারতাম নায়। দিতায় না? হ্যাঁ। কেমনে দিতায় না? এটা লই। লই ভাই নে। লই মনে। ঘুমাই থাকো। আচ্ছা। ঠিক মারে দেখ মনে। কালকে তুলবা রে। এটা গাছে ধরে, গাছে। গাছে ধরে, তৈও করো খালি, তৈও। ঘুমাও বেশি না, ঘুমাও। তৈও। তৈ না লাগে তো আমি তো জানি। 200 টেকা, 300 টেকা তৈ। এটা আমি বুঝিও তুই। আমি দেখি। চেন তো টেকা পাইবা, কিন্তু বাড়ির টেকা পাইতা না। আচ্ছা, আমি পাইমু নে। ঘুমাই যাও। পাইমু নে। এ আপা, কইছিলাম না যে মনো আছে? কিতা কইছলে? পার্টি দিতাম, আম্মার কাছে 5,000 টেকা লইয়া যায়। তুই রে ভাই, এক অশান্তি করস, বুঝছস নি? যা গেলে আম্মা এখন দিবানে বালা করি। আচ্ছা, কইছস যখন, এখন কিতা করতাম? আর দেখি কি আম্মারে কইয়া দেইনি। আর আম্মা, কি গুতাও লাগাইছো? আমি কিতা অইছে? ও, হে কিতা কয়? আমার তোর বাপের লাগিও শান্তি পাই না, তোমরার লাগিও শান্তি পাইতাম না নি। ঠান্ডা লাগে, আমি হুতি রইছি, ঠান্ডা লাগে। বাপর লাগি শান্তি পাই না। বেটার উপর যন্ত্রণা, ছাদর উপরে উঠা যায় না, ছাদর উপরে উঠলে ওটা অই যায়, ওটা অই যায়। যেবা যায়, ওবা। আম্মা, কইছিলাম না আব্বায় যে 10,000 টেকা লইয়া দিতে। কিতা কইলা আব্বায়? কইস না, এক চুপ দরবার করছি অখন। এটা আমার জাতে বেজাতে দইয়া গেছে গিয়া। কইছি, কালকু যেলা পারি বেটার তনে আমি লইমু 10,000। এ দিত না। তার দাদা পর্যন্ত আইনা দিব আমার টেকা। ওগো, হের 5,000 টেকা দরকার। তার 5,000 টেকা। কেনে কও 10,000, তুই নু কস 10,000। এখন দরকার গো 5,000। 10,000 টেকা পরে দিবা নে। ওই। 5,000 দিলে তো আপাতত চলবো। ধর, 5,000 টেকা। কালকু আমি লইয়া দিমু নে। চিন্তা যে করিস। অখন আর খেট খেট করিস না রে বাবা। আমার আর ভালা লাগে না, বুঝছস নি, তোর বাবা। আচ্ছা, তে আমি যাইরাম। আচ্ছা। যা, তোর তো অখন টেকা উদ্ধার অই গেছে। অখন আর তো চিন্তা নাই। ওই সব তুই অত চিল্লাইস না, যা ঘুমাগি যা। খাওয়াইয়া ঘুমাগি যা। তার দরকার লাগছে নিছে গি যা। তে তারে 5,000 টেকা দিলায়। আর আমি খুঁজলে বলে আমার লগে ইতা করো কেনে? আচ্ছা। আমি পার্লারো যাইতাম, তোমারে আমি কইলাম যে আচ্ছা, দিমু, দিমু, কালকু লইয়া দিমু নে, অগুন আসিন দিলাইছি তার, তার বেটা মানুষ, তুই তো বেটি মানুষ আছস। এর কতখানো, কত তো লগে চলতো অয়। তুই যা, গিয়া ভাতটা খাওয়াই। আমি বেটি মানুষ আছি, আমার কলেজে গেলে আমার লাগে না টেকা? আচ্ছা, কালকু দিমু নে, যা। গেটার গেটার করিস না, যা গি বাপর লাখান, যা গি। গেটার গেটার কে করে? বাপে তো গেটার গেটার করে, বাপে একটা কথা হুনলেও দাম দেয় না, তুমিও হুনলেও দাম দেও না। দেখে এই অবস্থা, হি? যাইমুগি সংসার তো ইয়ে শালো। তুমি যাওয়া লাগতো নায়, ঘুমাও, যাইরাম গি। একটা ভাত তো খাইলাম শান্তি মতো। আল্লায় খাওয়াইলা। এত বড় যন্ত্রণা, এত বড় যন্ত্রণা। টেকা তো ইসলাম অন্য 5,000। তাই আর কই যে হয়, সারাটা দিন আড্ডা মারে কি করে? এরে আব্বা, ইতা গামছা উমছা পাল্টাইলেন। কেনে বেটা, কিতা অইছে? ফ্রেন্ড বন্ধুর লগে চলতাম পারতাম না। ও আমার ফ্রেন্ড বন্ধু রে। এখন কু দিন যুগ পাল্টিছে। তো কিতা দেখছো না, আম্মা কেত মডার্ন অইছো। ইতা পাল্টাও। কেনে বেটা? ইতা বাপ চাচার আমলর বেটা। অনকু টেকা লই গেছো না নি? হ্যাঁ। আমিও জানি কি জাত কষ্ট কইরা, ও গামছা থুইয়া। আর অনকু ইতা পাল্টাইতাম। বন্ধুর ঘরো বন্ধু। কয় থাকরায় আর কয় খাইরা কইতা পাররায় না তো। আর কদিনে বছর যায়। কলেজো যাইরায় আর আইরায়, আর অতীত ভুলিলিছো না নি? হ্যাঁ? গামছা যদি ফালাই দিও না নি, হও বাদেও কইবা, দোনাইর ফুয়া। বুঝছো নি? তোমারে কইতা নায়, মন্ত্রী মিনিস্টারর ফুয়া। হ্যাঁ? দেখরায় নি কত বড় সাহস? লেখাপড়া শিখাইছি বেটা, মাথাত জ্ঞান অইতো, বুদ্ধি অইতো। উতা বুদ্ধি দলা করছো নি মগজর মাঝে? হ্যাঁ? আব্বা, ইতা গামছা উমছা ফালাও, এখন কু যুগ পাল্টিছে। আর টেকা 2,000 দেও। অতীত ভুলিলিছো। যত প্যান্ট আর শার্ট লাগাই, স্পেশাল হইলে মাইরে আডরে বাবা কামে আইতো নায়। ও দোনাইর ফুয়া কইবা তোমারে, বুঝছো নি? সেন্টর বোতল ফেন্টর সিফাত লইয়া আটলে অইতো নায়, বুঝছো নি? দোনাইর ফুয়া কইবা। আর টেকা 2,000 দি কিতা করতায়? আমি কলেজো যাওয়া লাগবো আমার। কেনে কলেজো কিতা অইছে? হিদিন নু গিয়া ফিস টিস হকলতা দিয়া আইলাম, তে আর টেকা 2,000 কিতা করতায়? টেকা 2,000 দরকার আছে আমার। তুমি ব্যাংক থাকি বার করিয়া টেকা গাছো ধরে না নি? ইগুন আমি লগে নিতাম, এর লাগি থইরাম। কই খাও, কই টের পাইরায় না তো। ইতা কুন্তা বুঝি না। কালকু টেকা 2,000 দিবায়, আর না কলেজো যাইতাম না। বাবা, দেখরায় নি? টেকা 2,000 দেওয়া লাগবো। আর না তোমার বদলা আমি যাইমু কেনে? দেখরায় নি হালতটা? 2 দিন বাদে 2,000, 3,000, 4,000, ই কিতা? হ্যাঁ? জমানা বুলে পাল্টি গেছে, মডার্ন। মডার্ন মারাওরার ঘরো মারাওরা। হ্যাঁ? আমার লাখান যদি আগে দিন যাইতা, ইতা টের পাইলায় নে। বাবা কি দন? তার টেকা 2,000 দিলাইতাম। হক্কল মিলে নষ্টর মূল মা। নষ্টর মূল এক নম্বর মা। হবায় দি দে, ফুয়াইন্তরে, ফুরিন্তরে, বাপর বাড়িও টেকা দেয়, ইতা হক্কল খবর আমি রাখি। হ্যাঁ? যা কই দিলা একজন বাপরে। হিদিন দিলাম 20,000 তোর নানারে। কাইল থাকি দিছি আর 2,000, হিদিন আইয়া কয় 5,000। তা গাছো ধরে টেকা। হারামজাদাই, ফুরিয়ে গোয়ালা উগলা নষ্টর মূল। আইয়া কইলো, "আম্মা টেকা দিলাও", আর দিলাইলো। তাইন দিলাইলো বা কইরা। টেকা ইতা গাছো ধরে। আমি জানি কত কষ্ট কইরা টেকা রুজি করছি, আর টেকা বানাইছি। ব্যাংকর টেকা পয়সা যাইবা, দোনার টেকা ই করাইয়া মাইতা না অত সহজ। টেকা 10 লাখ থইছিলাম, কাইল না ব্যাংকো থইতাম। এই তাকেও গালি চাইয়া চাইয়া। ও মোর ডাকাতি রে, ইটা কিতা রে? ই ডাকাতি কি করলো রে? হ্যাঁ? এ আমার 1.5 টেকা 10 লাখ। ই কিতা রে? ইয়া আল্লাহ। ইয়া আল্লাহ, আমার ই 10 লাখ টেকা গেল কই বে? তাই কাম লইল নে, দেখি আইছে। কই গো? ওই! তুই দিন নাক ডাকাই ঘুমো আছো। হ্যাঁ? আমার টেকা 10 লাখ কই? আমি কিতা জানি? ও কিতা বলছে? আমার টেকা 10 লাখ কই চলছে? বালিশের নিচে আছে। তুকাইয়া কুনানো আছে। আচ্ছা, আমার দাম এটা তুই লুকাইছো, লুকাইছো। আমি দেখছি নি। হ্যাঁ? আমি দেখছি, তুমি দেখাইছো নি? তুমি আমার দেখাইছো নি? তুমি আমার লগে যে তুই হামেশা 200-300 কইরা নেস, আমার থেকে চুরি কইরা। তুমি টেকা 10 লাখ থইছো না 5 লাখ থইছো, কি আমি দেখছি নি? ও আমার টাকা দিলেও কিতা কইলো? এই, আচ্ছা, আমার দাম কইরা। তোরে 2 লাখ দিলাই বলে, তারপরে আমার 10 লাখ টেকা দিলা কই? ও বলে, আমার 10 লাখ টেকা কই? আমার 12,000 টেকা, বুঝছো? চুলা হইল। ও আমার টাকা দিলে তোরে। ও গোটা তুই দাও গো। টেকা তো সিতাইয়ে নিছে না। হ্যাঁ? টেকা তো সিতাইয়ে নিছে না। আমার 10 লাখ টেকা দিল। বাসা বাসা টেকা। আমি 10 লাখ টেকা অ্যাডভান্স দিয়েছিলাম। আমার টেকা গেল কই রে? তাইও নিছে না কইলো। আমার 10 লাখ টেকা। আমার 10 লাখ টেকা হইলো না। তুই মনে হয় ফুরিরে নিছে। তুই ফুরিরে ডাক দে। এ দিলবার! দিলবার! কই বে গেলা আছান? কই বে দিলবার? কিরে আব্বা? আব্বা, 10 লাখ টেকা দিছিলাম, ঘুমাই বালি ফেলছে। তুই নিছিস, তুই নিছিস। 10 লাখ টেকা? ওই বেটি, ও জিন্দাবাজারর বাসাটা বেচছিলাম। ও মাই গো, আমার মাথায় ঘুরার। আমি বই। আব্বা, কোন দিন 10 লাখ টেকা আইনা থইছো? ও কালকে আইনা থইছিলাম বেটি। ইয়া আল্লাহ। বন্ধ হয়ে গেছে ওইটা। আমি যদি একটা বার আব্বা টেকার গুন লাগাল পাইতাম। এবার টেকা গুন নিল কে গো? টেকার কথা হুনি আমার মাথায় ঘুরার। ওই বেটি, 10 লাখ হুসেনে নিল নি? হুসেনে ডাক দেই। এই হুসেন! এই হুসেন কই বেটা? ভাই, বাবা। বাবা, 10 লাখ টেকা তুই দাও। 10 লাখ টেকা? ওই রে বাবা, তুই নিজে, তুই নিজে। কোনোদিন 200-300 টেকা আমরারে দেখাইয়া তুই যদি। যে 10 লাখ টেকা। বেটা। আমি তো দেখছিও না। ও 12,000 টেকা রে বাবা, অ্যাডভান্স টেকা লইতাম, বুঝছো নি? কোন দিন তুই ও কাইল তুইছিলাম রে বাবা, এই না। আমি রে আব্বা কইতে হইতাম পারি না। তুমি তো 200-300 টেকা ছাড়া 10 লাখ টেকা তো কোনদিন তুইছো। ও কিতা কস রে বাবা, 10 লাখ টেকা রে। দেখো, আম্মায় নিলানি। ও হাছা কথা কইছত রে বাবা। তোর মায় নি নিল। আম্মায় তো মাঝে মাঝে 200-300 টেকা তোমার পকেট থেকে চুরি করে। তুই ডাক দে চাই। তোর মারে ডাক দে বেটা। এ সিতাই! সিতাই! হুনে না নি? আমি মরে আমার জ্বালায় টেকা 10 লাখ টেকা নাই। হ্যাঁ? কিতা হইছে? কিতা হইছে মারাই দিন? টেকা 10 লাখ কই? আমরা 10 টেকা দেখিনি। দেখিনি কিতা? 10 লাখ নিতাম। চোখে খাইলিছে নি, না বালিশে খাইলিছে, আমার 10 লাখ টেকা। চোখের তলে থইছলায় না কিতা? ও বালিশের তলে থইছি। বাবা, 10 টাকা আমি দিলাম, আমি দেখি। বালিশের তলে? ও। মা, এ, ওটা তোর মারে তোর বাবার মা তুন। 10টা টেকা দেখা যাচ্ছে না, বালিশের তলে বলে থইছে। কত বড় কথা আমারে কর আমার উপরে। এই, আমি যে ইতা টেকা কিপটামি কইরা, টেকা দলা করাম, ব্যাংকো থইরাম, ইতা আমার লাগি নি। ও তো তোর লাগি আর তোর বইনর লাগি, বুঝছত নি? দেখ রে, আনা দিয়া তোর মারে বুঝে কিপটামি। বুঝছত নি? এবার তো ঠিক হয়ে যাও। ও দিলবাহার, দিলবাহার, কই গেল ফুরি? একটা পরামর্শ করতাম আছলাম, বেটারে একটা শিক্ষা দিতাম। ও দিলবাহার। কিতা আম্মা? অনো ব। এ তুই অনো ব। কিতা আম্মা, কিতা ডাকলা? ডাকরাম। হুন, টেকা 10 লাখ আনছে, অগুন হরাইলিমু, হরাইয়া বালা করি বুড়ারে শিক্ষা দিমু। বুঝছস নি? কিপটামি ছাড়বো কিছু। এরে গো আম্মা, হুনো, ইতা ঠিক নায় কিন্তু। এ ফুরি, হাছা হাছা একটা লুকাইলিরাম নি। বাদে তো দিমু, তারে একটা শিক্ষা দিই ডাকে। কিতা রে ফুত? ওই, কিপটামি ছাড়তে অইবো তো। তুই কিতা কস? কিতা? শিক্ষা দেওয়া দরকার, কিপটামি ছাড়া লাগবো তো। কিপটামি ছাড়। যে কিপটা অইছুন, ইটা তো আসলে আইতো না। তুমি যে একটা বালা মনে। আচ্ছা, যাও তোমরা। কুন্তা মাতিও না। খান্ডা লুলুর বাদে আমি পারমু না কথা, বুঝছস তুই? যা। আচ্ছা, যাই হোক। খবরদার কইবে না আমি আনছি হরাইয়া। এ কিতা বে? আমার জ্বালায় মনে হয় তোর মা আইয়া জ্বালা করতো, তুই বাবা। তুই ভালা অই যা। এ কিতা বে? তুই ভালা অই যা। এলা চোখর পানিটা কুছো। এ রে, ওই নাও তোমার 10 লাখ টেকা। ওই দেখ রে বাবা, বুঝছত নি তোর মায়ে? ও ঠিক কইছো নি, কিপটামি ছাড়বা নি? ইখান তো বুঝাইয়া কইলে অয়, ই টেকা কুন্তা আমারে কান্দাইয়া কি লাভ পাইলা তুমি? আচ্ছা। কিপটামি ছাড়ি দেও, বুঝছো? কিপটামি ছাড়ি দেও। আমি তো মাই কিপটামি করি, তো দূরা দূরা বুঝলাম। তুমি বাড়ি বানাইলে, সবতা বানাইলে। বাড়ি বানাইলাম, ঘর বানাইলাম, ব্যাংক ব্যালেন্সো টেকা থইলাম। আমি তো কদিন বাদে মরি গেলে কালকে শেষ। পরশু দিন যে খুঁজছিলাম 10,000 টেকা দিতায়, অউ শিক্ষা দিছি তোমারে। আচ্ছা। দিছলায় নি 10,000 টেকা? 10,000 টেকা দিয়া ফুয়া ফুরিন্তরে অততা দিন না, বুঝছো নি? ফুয়া ফুরিন্তরে কমাই সময় টেকা দিও। এরে আব্বা, বেশি অই যার কিন্তু, বুঝছো নি? টেকা বার করি দিলাইছি, এর বাদে যদি তুমি উল্টা পাল্টা কও, তাইলে কিন্তু না গো মাই, আইজ থাকি হকলতা বাদ দিলাইছি, বুঝছো নি? আর জীবনে কিপটামি করতাম নায়। করতা না তো? ওই গো মাই, এই, আব্বা আর জীবনে কিপটামি না, কিপটামি করতাম না আমি গো মাই। আর আমি রে বাবা, বুঝছো নি? ইতা কিপটামি সবটা বাদ দিলাইলাম, বুঝছো নি? আর তুমি কইছো না নি, সমাজো চলতে পারো না, ই গামছা, টুপি, ইতা সবটা বাদ দিলাইলাম। আইজ থাকি সবটা বাদ। মডার্ন অইযিমু আমি, তোমার মার লাখান। তো রাখলাম গামছা। বুঝছো নি গো মাই? সত্যি আব্বা? ওই। আমরা আমার লক্ষ্মী আব্বা। ও তো আব্বা, ঠিক আছে, আমরা লক্ষ্মী আব্বা।